นี่เลยครับ อุ้ย ขา นี่ งามครับ ครับพี่น้อง อาญา นี่ โอ้ นี่เด็ดจะแกะปากเลยพี่น้อง บ่ต้องห่วงเลย นี่แน่ เอาเลย เอ้ย นี่ ขาใหญ่เนาะ สิกลับมีแต่พอครับพี่น้อง ย่านฝนมา แม่น มันกำลังงามงาม เห็ดนี่ โอ้ย เป็นสัญญาณที่ดี แม่น เปิดสิ่งก่อนหมู่เลยมั้งเหรอ นี่ สัญญาณที่ดีแล้วนี่ ค่ะพี่น้อง เนาะ นี่ เอ๊ะ อุ้ย หัวโปเพิ่นบ่ก่อนเนาะ หัวโปกะหลายคักเนาะ สี่ดอกว่าซั่น นี่เอา เอา เปิดแก๊สได้เด้อ ครับ สวัสดีครับ สวัสดียามกลางคืนครับมื้อนี้ สวัสดีค่ะ มื้อนี้พามาไต่เด้อพี่น้อง พามาไต่ค่ะ ลงไต่พี่น้อง ล่องใต้ เอาบ่มาไต่ก็คือสิบ่ทันเขาค่ะ แม่นครับ ป๊าด งามแฮงครับ ลองเบิ่ง คู่นี้เนาะ จักมื้อ ครับ เห็ดไข่เขียวครับ เห็ดไข่เขียว โอ้ โอ้ งามเด้อ งามแฮงครับ หมานค่ะ จุ่มแหกแหกหมานของเฮา สวัสดี เอฟซี ทุกๆท่านเด้อค่ะเด้อ เห็ดกอครับ เอาเห็ดพี่น้อง กอแดงหมู่หนึ่งครับ หมู่หนึ่ง เปิ่งๆเลย แม่น โอ้ย ดอกเนาะ ดอกนี้จะได้จังบ่มีคนเห็น เห็นปะ แดงจึงคืงอยู่ เห็ดไข่ค่ะ ครับ กอแดงค่ะ ครับ อีกดอกหนึ่งครับ นี่ นี่ จุ่มๆ งามครับ เปิดมั้ง ตูมมัน มันจะตูมครับ นี่ครับ ยามนี้ก็สิพอแต่ตูมแล้ว ดอกบานบ่มีดอก แม่นบ่ แม่น โอ้ย เบิ่งขาแต่ละ งาม งามๆ ยาวๆเลยครับ อุ้ย แบบงามๆเนาะ งามครับพี่น้อง ตัวฝุ่นมันจะจังแฮงนะ เจ้า ไฟ ไฟ ไฟแฟด เอ้า มันแฟดบ่ แฟดอยู่ คือบ่แจ้ง แจ้งว่าน่ะ นี่เลยครับ อุ้ย ขา นี่ งามครับ อ่ะ ก่อนสิไปจุ่มใหญ่ นี่นะ อันนี้เขาเจ้าเห็นจะสิ เอ้ย นี่ ใหญ่บ่ เบิ่งสิล่ะ เบิ่งแต่ขา เจ้าเบิ่งขา เบิ่งแต่ขาครับพี่น้อง อาญา นี่ โอ้ นี่เด็ดจะแกะปากเลยพี่น้อง บ่ต้องห่วงเลย นี่แน่ เอาเลย เอ้ย นี่ ขาใหญ่เนาะ พิกัดของเฮาอยู่เครื่องในเด้อค่ะนี่ เบิ่งติล่ะ มาซ่อมเบิ่งพี่น้อง สุดยอด ยามเดิกสิเป็นคือยามเว็นบ่ มาข้างหลังอีก สุดยอด ไข่ล้วนๆเด้อครับ เอ้ย จิ้มจุดผง จิ้มจุดผง เขาบ่ผงบ่แม่น เนาะ คัดสรรคุณภาพอีหลี แม่น นี่แต่ตูมเลยครับ มาทางพี่ เฮ้ย เดี๋ยวนะ อีกสอง อีกอันหนึ่งอีก แล้วก็ไปอีกอันหนึ่ง เนาะ หมู่หนึ่งนะครับนี่ เอ้ย ครับ แน่นอนอีหลีครับ เห็ดหนึ่ง เห็ดค่ำคืนนี้ นี่ครับ พอดอกบานแล้วครับ กำลังงุ่ม โอ้โหย ขา เนาะ นี่ งามๆเลยครับ งามแฮง ครับ ไข่เขียว โอ้ย เบิ่ง มาตรฐานอยู่แล้วครับ งามแฮงเนาะ แม่น โอ้ย อะไรคะพี่น้อง ขอดอกเดียวเนาะ มันบ่สัตว์เลยนะ บ่ เดี๋ยวงัด งัดดอกเดียวก็งัดไปเถอะ ขาสั่นๆเลยเนาะ ดอกเห็ดครับพี่น้อง ป๊าด แต่สะออนหลายครับ เป็นความอลังการ แม่น ขาก็ใหญ่ ดอกก็งามครับ โอ้ย โอ้ ตัวนี้ไข่ขาวเลยเนาะ ขาวจั่วสี ไข่ขาวครับพี่น้อง โอ้ ไข่ขาวครับ ดอกบานๆ นะครับ เต็ม บานงามสำนาครับ ข้างทางยางเลย แม่น ตัวนี้ก็สิบ่มีคนเห็นเนาะ อยู่ข้างทาง ขาเนาะ อลังการขาอีหลีว่ะ แม่น ยอมรับเลย เห็ดไข่ดง สุดยอด เอ๊ะ ใส่ได้บ่ ใส่ได้เด้อ เห็ดฝนบ่ตก เนาะ ใส่ก็แข็ง แข็งดีอยู่ ผุเนี่ยบ่เป็นหยังครับ ขา นี่เป็น แม่น ขานี่บ่ได้ เห็ด เอ้า พี่ พี่ ปูนครับ ดอกนี้ครับ ปูเลยครับ มัน เอาเลยเด้อ เอาเลย เอาไปแฝดพี่น้อง คือกันครับ นี่เห็นหลายดอก นี่ ข้าง ๆ เฮ้ย นั่นดิ ปูน มันอยู่ใกล้แล้ว ตัวก่อน เฮ้ย ตัวใด นี่ ตัวนี้ก่อน ปิด กำลังดันเลยเนาะ ครับ เห็ดไข่ สถานการณ์มันเฉย เนาะ ระวังกิ่งกู้เด้อ เดี๋ยวเคลียร์มันออกก่อน แบ่งกัน แบ่งกัน เนาะ ตัวออกไหม มึงขากับพองขา สุดยอดอีหลีครับ เห็ดไข่ปลานี่ นี่ครับ ตูมหนึ่งครับ ตัวนี้ก็จะเป็นเห็ดไข่ขาวเนาะ ไข่ขาว จุ่มเดียวกันบ่ แม่นเลย แตกบ่แตก เอ้า บ่แตก เอ้า แข็ง ก็ยังว่าแข็ง เอายกยก นี่ก็งามคักเนาะ แม่น ถึงจะแหว่งแต่ก็งามเหมือนเดิมครับพี่น้อง นี่ครับ จุ่มงามเลยครับนี่ นี่ ขาเลยพี่น้อง อยู่คนละหม่องสาวกนิกาครับ เก็บเลย เราชีวิตเก็บมา ไหน ดอกออกมา คู่หนึ่งครับ บัวตูมบัวบานครับ จ้ะ คู่นี้ จัดไปเลยครับ ตูมหนึ่งครับ โอ้ย คู่หนึ่งครับ เห็นบ่ล่ะ แม่น ฝนก็สิมาแล้วเด้อพี่น้อง ย่านแต่ฝนไล่ก่อนเนาะ คันฝนไล่ก็ได้กลับแล้วครับ แต่เฮาก็ได้หลายเติบแล้วล่ะ ค่ะ ฝนไล่ ฝนไล่ครับพี่น้อง โอ้ย เสียดายเนาะ แม่น เสียดายครับ กำลังขอเห็ดงาม สิกลับมีแต่พอครับพี่น้อง ย่านฝนมา แม่น มันกำลังงามงาม เห็ดนี่ เก็บไปเรื่อยๆครับ เพื่อสิฮอดรถเนาะ กินขาเลย ออกมาอีกแล้วครับพี่น้อง พาออกจากป่า แม่นน้อง เอาพี่น้อง โอ้ เห็ดปวกแดง โอ้ เห็ดปวกไฟค่ะ เออ เห็ดปวกแดง เห็ดปวกไฟ เห็นบ่ แม่น ข้างใน เห็น แนบเข้ามามันสิเห็นสองดอก เอาเลย เอาเลยเด้อ มาได้จังใดพี่น้อง สัญญาณที่ดีแล้วนี่ ค่ะพี่น้อง เนาะ หัวโปเพิ่นบ่ก่อนเนาะ หัวโปก็หลายคักเนาะ สี่ดอกว่าซั่น นี่เอา เอ้า หมานแล้วพี่น้อง ค่ะ เห็ดปวกแดงปีแรก เห็ดปวกไฟ แม่น ครั้งแรกของปี 66 ค่ะ แม่นครับ ไอ้ยะ นี่ครับ เหยียบ หมุนเหยียบครับ เอ้า บ่เห็นเนาะ แม่น ว่าติมีส่ำนั้น โอ้ย ตาย เสียดายเด้ ไหนขา โอ้ย โอ้ย เอาอยู่บ่ เอาถมไว้ซะ ตัวนี้เป๊ะ เอาไว้ เอาไว้ โอ้ย กระเทินได้เหยียบเพิ่นละ เอา โอ้ย ว่าซั่นเป็นหกดอกครับพี่น้อง เห็ดปลวกแดงก็มีอยู่หกดอก เหยียบไปหนึ่ง เหยียบไปสอง สอง โอ้ย เหยียบไปเป็นหยัง ถือว่าได้จิ้มครับ โอ้ย ได้จิ้ม เป็นสัญญาณที่ดี แม่น เปิดสิ่งก่อนหมู่เลยบ่เหรอ แต่ขาเพิ่นเด้องามอยู่เด้ กุดจีดูด เออ โอ้ย ได้อยู่ อยู่นี่นี่ เพิ่นหาแต่เหง้ายูคาพี่น้อง อุ้ย นั่น เหง้ายูคาก็ว่าแต่เห็ดครับ โอ้ย เห็ดก็เห็นหลายอยู่เด้อค่ะพี่น้อง แต่ว่าพายุฝนสิมาค่ะ เฮาต้องฟ้าวออก ครับ มาฮอดทางเซาแล้วครับพี่น้อง การค่ะพี่น้อง มาเด้อ แล่นหนีฝนจดแจ้งครับ เออ มาบัดนี้ เอา เขาโหมดหาเห็ดต่อครับ เอาหาต่อทางเซาเด้อพี่น้อง แต่มื้อคืนเขาก็ได้แบบ แม่น งามอยู่เนาะ นี่ครับ อันนี้ เห็ดไข่ขาว ไข่ขาวเด้อค่ะพี่น้อง อุ้ย ฟ้าฮ้องว่าแต่สิถล่มครับมื้อคืน เออ แล่นว่าซั่น แล่นว่าซั่น ฝนบ่ตกค่ะ พี่น้อง พี่น้อง ขาลงนุ่ง อุ้ย ให้แดดมันมาจาก งาม งาม เดี๋ยว มาจากทางวินออก เดี๋ยวค่อยบังให้ ป้าบ เอา เอาเลย สุดยอดค่ะ เอา นี่ อุ้ย โอ้ หมานตัวนี้ งามเนาะ นี่ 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 เฮ้ย ดอกน้อย เอาไว้ เอาไว้ กอแดงค่ะ อู้ ขาขาวงามเนาะอ้าย งามแฮงครับ ได้บ่เนาะดอกนี้ โอ้ย ได้บ่ บาง บ่ได้ บาง อ้าย อ่ะ ตัวนี้ได้บ่ ดอกนึงก็ อุ้ย ได้บ่ล่ะ ได้อยู่ เพราะว่าของมันกินเพิ่นแหม ดอกนี้งามครับ กอแดงรัวๆ บัดนี้ เห็นครับ โอ้ย งามเนาะอ้าย งามแฮงครับ รูปแบบครับนี่ สวยๆ ครับ นี่ นี่อีกนะ นี่ นี่ ดอกใหญ่เนาะ อุ้ย ใหญ่เติบอยู่ตัว ใหญ่เลย งัดขึ้นเนาะ ครับพี่น้อง ปวกจิกค่ะพี่น้อง อุ้ย ดอกเดียวหักงามแฮงครับ เดี๋ยวนี้เห็ดปวกดอกเดียวเขา กำลังเริ่มออกครับ แม่น อุ้ย ขาแม่ใหญ่ค่ะ เออ อุดมสมบูรณ์ครับดอกนี้ นี่ อุ้ย ขาสั้นเนาะค่ะ ปวกจิก สิขาสั้น แล้วก็ดำๆ หม่องปลายเพิ่น ไข่หน่อยเด้อพี่น้อง บ่แม่นเห็ดข้าวแป้งเด้อนี่ ไข่ขาวหน่อย แม่น นี่ อันนี้มันเข้าไปบ่ สังเกตเห็ดไข่ค่ะ เป็นเห็ดไข่ดอกสีหนาค่ะพี่น้อง แม่น เห็ดข้าวแป้งดอกสีบาง แล้วก็ใบแถวนี้มันสิ อันนี้ สิแข็งหนาแข็ง ค่ะ ขานกยูงครับนี่ ลิปสติก แม่น ปีนี้ออกน้อยเนาะ เห็ดแดงครับ อุ้ย เสียผาด้วยอ้าย ฮะ ค่อยขอมาใหม่อยู่ อู้ ตัวนี้ ตัวนี้มันสิเป็นเห็ดแดง เห็ดน้ำหมาก แม่น บ่แม่นเห็ดกอเด้อพี่น้อง บ่ได้กอ กอบ่ทัน เห็ดแดงหน่อย แต่ดอกมันงามอยู่ค่ะนี่ เห็ดแดงครับ จุ่มหนึ่งครับ เห็ดไข่ขาวเด้อ กอแดง ขาใหญ่ดอกใหญ่คือบ่มีหมู่เนาะ ไข่ขาว จะได้จังดอกใหญ่แท้เนาะ อ้าย เป็นบางหม่อง พอแต่ดอกใหญ่ๆ เพิ่นว่า ค่ะ สามดอกนี่ออกอยู่บริเวณใกล้กันเนาะ ตัวนี้หลังเขียวเลยนี่ ออกสีเขียวแล้ว ออกใหม่ๆ เลย ขาใหม่ ออกบ่ได้ต้องเปิดใหม่ออก ขาใหม่ นี่ครับ เออ ปันโบเลยเนาะ แม่น โบลักสีดำตลอดบ่นี่ ไข่ขาวจะได้ขาดสารอาหารบ่ แม่น บ่ได้ว่าเอาปุ๋ยมาหว่านไว้ มีแต่ดอกใหญ่ๆ โอ้ย เนาะ เอาพี่ เฮ้ย เห็ดละโงกเหลืองจังไดจังใหญ่แท้พี่น้อง นะ ป๊าด นี่พี่น้อง ดอกใหญ่คัก ว่าแต่มาเมิดแล้วเนาะ แม่น ว่าแต่หมดแล้วเด้นี่ ว่าแต่ละโงกนะ แม่น อู้ เบิ่งดอกมันขา ดอกใหญ่ครับ ใหญ่ครับ เอ้ย ปัดหอมขายของเนาะ ใหญ่ส่ำเห็ดละโงกขาวเลยเด้ แม่น ดอกใหญ่ เห็ดปวกหนึ่งดอก นี่ขาวอีกครับ ส่วนนี้ดอกบ่ค่อยใหญ่เนาะ แม่น โงกอีกแล้วครับ โงกเหลือง บานหมด อุ้ย ถืกง่าไม้ ปอไข่เขียวแล้วครับบัดนี้ นี่ดอกใหญ่ๆเลย นะ ขาเตี้ย ดอกใหญ่ดอกหนางาม งามคักเนาะ เห็ดไข่เขียวเฮามื้อนี้ ไข่คือเก่าครับ ไข่ขาว ถ่ายๆมีแต่ดอก อันนี้เนาะ เห็ดไข่ขาวดอกบ่ค่อยใหญ่ปานใดครับ สู้ไข่เขียวบ่ได้เนาะ มันแคระ เฮาหมานอยู่ เนาะ หมานอยู่เนาะค่ะ แต่ว่าอันนี้เฮาถือกระต่า ถือกระ ไม้ลงมา แม่น ตัวนั้นเฮาไว้ เอาไว้ เพราะว่าเกือบมือ เต็มแล้วค่ะ ตัวนั้น ฝนตกครับ ต้องเอาไว้ในฮ่มก่อน ยังมีจุ่มเสยเลย จุ่ม พี่น้อง กำผาย เนาะ บ้านกำผาย มีจุ่มกำผายพี่น้อง เอ้ย เหลือเขาบ่ เนาะ คือจะได้นี่ หอกกะบักอย่างงามอยู่เด้ ไข่เขียวครับ ดอกนึงครับ ไข่เขียว ค่ะ อ๋อ ดอกน้อย หน่อยก็เอา ใหญ่ก็เอาครับ ก่อนกลับอีกแล้ว กำลังหาอวยออก แม่น โอ้ย เอ้า อยู่เหียงกันอยู่ เนาะ โอ้ย โอ้ย แตกแล้วบัดนี้ แตกจ่อย เออ ทำไมต้องเอามีดไป บ่นี่ บ่ นี่ตัวนี้ นี่ โอ้ย ดอกหนึ่ง มันจะมีดอกเดียว ฮะ โอ้ สามดอก สาม เหมือนกัน ได้บ่ล่ะ ดอกกระดอก โอ้ย ยัง ครับ เมือบ้านแล้วครับ เมือบ้านเฮาก็สิไปเฮ็ดธุระเฮาต่อเนาะครับ แม่ว่าสิไปตัดหน่อไม้ต่อ แม่น คือฝนกำลังหยุดตก ทันได้ปลูกมันอยู่พี่น้อง แม่น เตรียมพื้นที่ปลูกมัน ถอนตั้งแต่พู้นพู้นแหละพี่น้อง ยังบ่ได้ปลูกอยู่ ไถสามเทื่อละ ไถยามใดฝนก็มายามนั้นครับ เลยบ่ได้ปลูกง่าย ไปสรุปเห็ดอยู่ข้างนอกครับ ดอกเดียวอยู่ข้างทางไม่เคยเห็น แต่เราเห็นค่ะ เห็นก็กลับบ้านด้วยกันสิ เป็นหวาน กัน เป็นหวาน มาได้จังใดครับ ลอยออกกัน เนาะ ลอยออกก็เอาสิครับ ดอกงามอยู่เด้อนี่ ใช่ครับ อุ้ย หลีเนาะ มีใครสังเกตเห็นบ่ แม่น เห็นแต่ป้ายใบน้อยๆเอง เห็ดเผิ่งเริ่มออกอีกแล้วครับ นี่ เห็ดเผิ่งขาลายเด้อพี่น้อง นี่ จะบ่เก็บครับ เอาไว้ก่อน ไว้ใหญ่ ไว้ใหญ่ นี่ครับ พอส่ำนี้ครับ แต่ว่าสิออกหลายบ่ บ่ทันฮู้ครับ แต่ว่าเป็นสัญญาณแล้วล่ะเนาะ คือว่าสิออกอีก อ้าว เมือบ้านแล้วพี่น้อง ยับใหญ่ใส่สวย มาส่องกะตาเฮาค่ะพี่น้อง เบิ่งติล่ะ จุ่มเห็ดไข่งามงาม สะออนอีหลีค่ะพี่น้อง พิเศษสุดก็คือนี่แหละครับ นี่พิเศษสุดครับ พอแล้ว พอแล้วหกดอก เริ่มพอแล้วหกดอก เหยียบพร้อม แม่น เฮาก็ได้เห็ดขานกยูงแน่เนาะค่ะ เห็ดกอ เห็ดอันนี้ แต่ว่าสะออนหลายเห็ดไข่ค่ะพี่น้อง แบบนี้เด้อขาใหญ่ๆ บางเดือนนี่ ทั้งตุ่มทั้งขาใหญ่ๆ งามๆเลยค่ะ โอ้ หมานคักค่ะ มื้อนี้พี่น้อง คือว่าหมานคักเลย ขอบคุณทุกๆกำลังใจค่ะ ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์เด้อค่ะพี่น้อง ขอบคุณที่เข้ามากด มาเป็นกำลังใจเนาะค่ะ กดไลค์ กดแชร์ สาวกานิกากับบ่าวสุวิทย์เนาะค่ะ และก็ฝากกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้สาวกานิกากับบ่าวสุวิทย์แน่เด้อค่ะพี่น้อง ลาไปก่อนเด้อค่ะ คลิปนี้ พ้อกันคลิปหน้า สวัสดีค่ะ สวัสดีครับ โอ้ย หมานๆเลย นะครับ นี่ หมานแฮงครับ เต็มตาเลยครับ เต็มกะตาหมวกกอก เดี๋ยวเฮาก็จิไปหา สับหน่อไม้เนาะ ไป จากนี้ไปสับหน่อไม้ต่อ ไปครับพี่น้อง ไป สิได้หลายบ่หน่อไม้เฮามื้อนี้ นี่เฮามาแต่เช้านี่ก็เดี๋ยวเอาแต่เด็ด